이렇게 싸게 팔아도 되나요? 삼성전자 851리터 양문형 투더 냉장고가 역대급 할인 중이라 가져왔어요. 지금도 계속 폭주라 품절 임박이에요. 제품의 자세한 정보는 아래 링크를 통해 확인해보시고 할인 정보부터 빠르게 나갑니다. 정가 160만원대 제품의 즉시 할인, 쿠폰 할인, 캐시 환급, 카드 할인을 거쳐 단돈 100만원대로 구매 가능합니다. 거기에 최대 무이자 6개월을 받아 월 16만 9천원으로 구매할 수 있으니 정말 혜자네요. 워낙 역대급 할인이라 언제 품절될지 모르니 아래 링크에서 확인해보세요. 단순 변신 무료 반품 가능하니까 일단 써보고 고민해보시는 걸 추천드려요.